8월 21일 수요일 모닥불교회 아침 기도 모임에 오신 여러분 환영합니다. 오늘 아침 우리는 유명한 묵상집이죠. 주님은 나의 최고봉이라는 유명한 묵상집의 책으로 함께 말씀을 나누려 합니다. 오늘 아침 하나님께서 우리에게 주시는 말씀은 예수님의 유명한 산상수 말씀입니다. 마태복음 5장 3절 마음이 가난한 자는 복이 있나니 마음이 가난한 자는 복이 있나니 오늘 아침 우리는 완전한 가난이라는 제목으로 함께 묵상 글과 짧은 말씀을 나누겠습니다. 성경 말씀과 우리가 믿고자 하는 것 사이에는 많은 차이가 있습니다. 성경은 분명하게 가난한 자는 복이 있다라고 말씀하지만 실제 삶에서는 우리의 의지력이나 인격의 아름다움을 강조할 때가 많습니다. 우리가 자주 듣는 문구인 예수 그리스도를 돕기 위해 결단하세요 라는 말은 주님께서 절대로 원하지 않으시는 내용을 강조한 것입니다. 주님은 우리에게 항복하라고 하셨고 주를 돕기 위해 결단하도록 요구한 적이 없으십니다. 왜 가난한 사람이 복이 있을까요? 왜 가난한 사람이 하나님 나라에 들어가는 것일까요? 우리의 의지력이나 인격적 아름다움 같은 것을 자랑할 수 없을 때 오로지 주님께 가난한 마음으로 나아갈 수 있습니다. 하나님 나라에 자신의 힘과 능력으로 들어갈 수 없음을 절실하게 깨닫는 그 지점에서 우리는 주님의 도움을 요청합니다. 이것을 항복이라고 말합니다. 모든 일을 주님께 양도하는 것입니다. 여전히 우리 힘으로 하나님 나라에 들어갈 수 있다고 생각한다면 그 노력이 우리를 무척 공고하게 만들 것입니다. 도저히 이룰 수 없는 일에 헌신하고 있으니 말입니다. 반면 우리가 주님께 가난함을 고백할 때 동시에 온전히 은혜를 요청합니다. 그때 은혜를 누리는 삶이 시작됩니다. 완전한 가난을 향해 나아가는 만큼 우리의 신앙이 온전해지고 주님과 친밀해질 수 있을 것입니다. 우리는 온전히 주님을 믿고 의지할 때, 완전히 가난하게 될 때 천국에 들어갈 수 있을 것입니다. 오늘날 우리가 살고 있는 현실의 메시지와 참 거리가 먼 단어가 가난일 것입니다. 마음이 가난한 자는 복이 있나니 아마도 가난하고 싶은 사람은 아무도 없을 것이라고 생각합니다. 가난하다라는 말은 무언가 결핍이 있는 상태고 궁핍한 상태고 삶에 많은 어려움과 자유가 없는 상태를 말하죠. 때문에 가난은 우리에게 긍정적인 단어는 아닙니다. 그러나 예수님께서 왜 우리에게 마음이 가난한 자가 복이 있다고 하셨을까? 왜 가난한 사람이 천국이 저희 것이라고 예수님께서 그렇게 복음서에 말씀하셨을까? 오늘 묵상을 통해서 우리가 함께 살펴볼 우리의 영적 여정은 우리가 가난할 때, 우리의 마음이 온전히 가난하고 하나님께 항복할 때, 비로소 우리가 하나님의 은혜를 구하게 되고, 비로소 우리가 하나님께 온전히 의지할 수 있다는 것입니다. 예수님께서는 또 이런 말씀도 하셨죠. 너희가 재물과 하나님을 동시에 섬길 수 없다. 그 메시지와 오늘 가난해야 한다라는 이 오늘의 메시지가 참으로 연결되어 있다는 생각도 듭니다. 여러분, 우리가 살고 있는 시대에 많은 문제를 해결할 수 있는 능력 있는 것들이 있죠. 우리의 인맥이나 관계나 또 돈이나 신용이나 우리는 이러한 것들로 우리의 일상에서 경험하는 대부분의 문제를 해결할 수 있을지 모릅니다. 때문에 우리는 우리 힘으로, 우리 능력으로, 우리 지갑의 두께로 이 세상 모든 일들을 해결할 수 있고 그 물질에 대한 견고한 확신이 때때로 우리가 하나님보다 앞서게 하게 우리를 방해하기도 한다는 것입니다. 그렇게 우리가 더 많은 것을 갖고 우리의 능력으로 해 나가려고 애쓸 때 우리는 어, 그 노력이 우리를 곤고하게 만들고 또 이룰 수 없는 일에 헌신하는 그러한 무기력감에 부딪힐지도 모릅니다. 예수님 앞에서 하나님 앞에서 우리가 온전히 항복할 때 비로소 우리는 그 은혜를 구하게 되고 그 하나님의 사랑을 맛볼 수 있을 것 같습니다. 하나님께 나아갈 때에 여러분 어떠한 마음으로 나아가십니까?
우리가 온전히 가난함을 고백하고 하나님께 항복하고 주님을 의지하며 나아갈 때, 우리가 돈으로 결코 살 수도 없고 얻을 수도 없는 그 하나님의 사랑과 은혜를 맛보게 될 것입니다. 오늘 하루 우리의 마음에 겸손이라는 단어, 가난이라는 단어가 머물길 원합니다. 오늘 하루 우리 겸손합시다. 오늘 하루 가난하고 절실한 마음으로 주님 앞에 나아갑시다. 그제서야 우리에게 아무런 조건 없이 주어지는 은혜가 될 것입니다. 하나님은 여러분의 상태와 여러분의 재정과 능력과 인맥으로 여러분을 줄 세우거나 평가하시는 분이 아닙니다. 그것 아무것도 없어도 동일한 은혜와 사랑으로 여러분 옆에 서 계시는 분입니다. 그 하나님을 만나는 기쁨과 은혜로운 하루가 되기를 간절히 축원합니다. 우리 함께 기도하시고 오늘 모임을 마무리하도록 하겠습니다. 겸손, 가난함, 우리 그 두 단어를 붙잡고 오늘 하루를 시작해 보시길 원합니다. 함께 기도하겠습니다.